สวัสดีพี่น้องทุกคนทุกท่านที่เข้ามารับชมรับฟังแนวทางจ้า ตามลุ้นกันต่อกับแนวทางหุ้นจีนเช้าบ่ายมื้อนี้จ้า วันที่ 4 เดือน 6 มิถุนา 2569 จ้า สำหรับหุ้นจีนวันที่ 3 แนวทางรอบเช้าเด่น 43 ผลของรอบเช้าจ้า 1 0895 พลาดไปเนาะ 8 อยู่บ่ายมาออกเช้าจ้ะ รอบบ่ายเด่น 8 กับ 7 ผลรอบบ่าย 471 ล่าง 58 สามตัวบนมีครบเด้อพี่น้อง 4 หลักร้อยจ้ะ 471 741 สำหรับ 71 ก็ถือว่าเข้าตรงๆ เนาะ เน้นผิดโตจ้ะ 7 มา ล่าง 58 จับคู่พลาดไปจ้า 58 บ่ได้จับให้ 8 มา รอบบ่ายเด่น มาทั้งบนทั้งล่างเลย ตามนี้จ้ะ สำหรับแนวทางหุ้นจีนวันที่ 3 แนวทางรอบเช้ามื้อนี้เด่น 2 และ 1 2442 2 332 28 82 29 92 2552 1 รอบบ่ายเด่น จับคู่เด่น 4 รอบบ่าย เดี๋ยวมาเบิ่งตัวเน้นก่อนเนาะ เผื่อมีตัวมักตัวชอบคือกันจ้า สำหรับ 3 รอบบ่ายนี่ ขอเน้นไป 31 13 35 53 เด่น 4 นี่ขอเน้นไป 48 84 กับ 49 94 รอบเช้าจะเน้น 15 51 18 81 28 82 24 42 ตามนี้จ้ะ สำหรับแนวทางหุ้นจีนวันที่ 4 จ้า จดไว้แคปไว้ มักตัวใดชอบตัวใดก็นำไปเป็นแนวทางได้เนาะ บ่มีตัวมักตัวชอบก็สามารถปล่อยผ่านได้เช่นเดียวกันจ้ะ แนวทางมีเข้าแล้วก็มีหลุด จะเปรียบเทียบวิเคราะห์กันเบิ่งก่อนจ้ะ ก่อนสินำไปเป็นแนวทางจ้า โชคดีกันทุกคนทุกท่านจ้ะพี่น้อง เอาไว้เจอกันใหม่คลิปหน้าจ้า